ছাগলে পাইলিছে, পাগল ছাগলে পাইলিছে, আল্লাহ তুমি রহম করো। খাড়াই যা, খাড়াই যা, খাড়াই যা, বুড়া শয়তান, খাড়াই যা। আল্লাহ আমারে রহম করো, পাগল ছাগলে পাইলিছে, পাগল ছাগলে পাইলিছে, আল্লাহ, আল্লাহ আমারে রহম করো। মন্তাজ আলী, মন্তাজ আলী, খাড়াই যা কইছি। দূর যা, যা, এবলা জানোয়ার বাচ্চা, এবলা জানোয়ার বাচ্চা, আমার এবলা জানোয়ার বাচ্চা রে। হ্যাঁ। আল্লাহ। আমার খ পাগল কইলে কেনে? আল্লাহ, পাগল কইলে কেনে? আমার ভুল অইছে, আমার ভুল অইছে, ওয়াল্লা, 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 মারি দিলে রে। তোর আল্লাহর দোয়াই আমারে ছাড়ি। আমারে পাগল কইলা কেনে কইলা? পাগল কইলা কেনে কইলা? বাবাজি, আমার ভুল অই গেছে রে, আমার বারিক বুরিক এক ট্যাঙ্কি, বুঝছস নি, ফাটাইলিবে, বুঝছস নি, ফাটাইলিবে, এমনেও আমি দেড় পাওয়া চাউলর ভাত খাইতাম পারি না। আমারে ছাড়ি দে, আর পাগল কইতাম না, গুলামর ফুয়া। বুড়ার বুড়া, গাঁও বুড়া, বলদর বলদ, গাছ বলদ, আমারে পাগল কইছস, কইছস, অখন আবার না করস কেনে? ক, ক, যত পারস ক, তোরে কামড়াইয়া গুছ খাইলিমু। এই, কিতার লাগি পাগল কইছি, উবা রাখ, আমি তোরে কই গুলাম, বাচ্চা, আমারে তুল, আমারে তুল রে। যা, উঠে যা। আমারে তুল, হ্যাঁ, আমারে তুল, আল্লাহ রে বা। তোর গামছা নে। আল্লাহ। দৌড় মারলে, কোমর ভাঙ্গি। দৌড় মারলে আবার কামড় মার। যা, যা, আমার দাঁড় খাইয়া দিলাম। আরো বনি যাইতো না রে গাছ বলদ। জলদি কইলা, আর নাইলে কামড় মারি আবার অনো ফুটাইলিমু। এ রে, এ রে, কিয়ারি কদুর ফুয়া, খবরদার কইয়া দিলাম, আশ্বিন মাইয়া দিনো আমারে কামড় মারবে না, বড়টা কটাইলি। আগে ক তুই বুড়াই আমার লগে লাগলে কেনে? তুই অইলে বইতল, গাঁও বইতল, আস্তা গাঁও খালি চক্কর দেস। আমি কুন দোষ করছি অখান আগে কইলা। এ রে, তেলিশ আমাদের ফুয়া, মুখখান সামলাইলা, নাইলে বুঝরে তো মন্তাজ আলী ডাবল এক্সেল, কিতা করমু বাদ বাকি আল্লায় জানইন। দেখরা নি চিকন সাইজ বেটার কি জাতর পাওয়ার, দিতাম নে টেঙ্গর উপরে উড়াতর মাঝে কামড়। এই, এই, খবরদার, ইঙ্গা ইয়ার্কি বান্দরর ফুয়া, তুমরা হকলটি তো পাগলর গুষ্টি বে দেখা যায়। তুই পাগল, তোর বউ পাগল, এই। তোর চৌদ্দ গুষ্টি পাগল। আমি আমার আফামনির একমাত্র ভাই, মাও নাই, বাবাও নাই, আদরের একটি বইন আছে আমার। আফাইনি, এ গেলাম বেচা, ইগু আবার কুন দেশ? তোমার তিনগুর হান দেশ, আমি আমার আফামনির একমাত্র ভাই, জানো, আমার বইন, ও কথা কইছি, অখন তাও বুঝো না। ও সোনা মাই গো বাবাজি, তোমার মুখো কত পার্সেন্ট অফার, আল্লায় তোমার মুখো অত রেশ দিছলা, দেখরায় নি কিলা মুখ দি তোর পাইরায়। আনায়া বিনায়া মাতার যেন বুড়া সন্তানে, হকলটিন ফুটি চাউলা করিলা। আল্লাহ রে বা, বড় আগলর মেলো আমারে ফাটাইছো বাবাজি। ইগুন যদি ফুটি চাউলা অই যায় না নি, হাওয়া দাসের বুয়াই দেও, তার বাদেও আমার পথখান চারঙ্গা গুলাম বাচ্চা, আমারে ফালাই আমার কমলর আড্ডি লড়াইলিছো। তোর কমলর আড্ডি অখন দি খুলিয়া না নি, আমি লুডো খেলমু। বুড়া শয়তানর শয়তান, তোর শরম করে না নি, বুড়া বেটা অইয়া আমি আফের তাছে ভালোর লগে যেন লাগলে, তুই পাগল ছাগল কইলাইলে। দেখা জানি গা গুলামর গুলামে মাতের যে বাবাজি, জন্মর বাদে কেউ কানো আজান দিছে না নি? তোমার ইলা মাথা টাল অইলো কিলা? তোমার আমি কুন্তা তুকাইয়া পাইলাম না। না বৈশাখ মাসো ডাকুক, ডাকুক দিয়া তোর মাথাত কুন্তা পড়ছে বেঙ্গা গুলাম বাচ্চা। মুরব্বি মানুষ তা বেয়াদবর লাখান মাতরে। খামোশ বেতমিজ, আমারে গাইল দিবে না। কামড় মারি আতরাইলিমু। আমি অইলাম গি আমার আফামনির একমাত্র ভাই। আপনির একমাত্র ভাই নি, এই যে আপনি চিল্লা লইয়া। বলা, বলা, আপনি আমি না। বলা, ও সিঙ্গল ফালাইছি, সিঙ্গল ফালাইছি, আপনি। শয়তানর শয়তান, কামড়াই দিকে দেখতে খত নি। যারে বুড়া শয়তান, কামড়াই দিকে, আজকে বাদি কত। আর পাইলে দেখবে না, তোরে কামড়াইয়া আতরাইলাইমু। বাড়ি যাইতাম রে বা, আপনি একেবারে তুই করতে গিয়া। ফাতাইরে বাং দেওয়া, ইতা মানুষ জানর দুশমন। ইতা কুনু আলর অইলা না, বিচর অইলা না, হে? অত জীবন থাকি তুই বিয়া করলে, অত জীবন থাকি তুমি বিয়া করলায় না, অখন আমি খাড়া অইলাম, তে অখন আমার লগে হিংসা হিংসি রিসা রিসি। ইতা কিতা বা? ইতা কিতা? ইতা তো ঠিক নায়। ছি, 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 ছি। বড় ভাই না দুশমন? এই, সবতার নিয়ম আছে, নিয়ম মতন চলা লাগে, বুঝছত নি? বড়রে সবতাত বড়রে আগে দেওয়া লাগে, বুঝছত নি? বিয়া কো, শাদি কো, যেছাতাত বড়গু আগে থাকতো সময়, ছোটগু পিছে পিছে। ওই যে মুখখান তো অফ করিলা, মুখখান তো অফ করিলা, দুসরা কুনু কালাম ছাড়িও না, বড়গুরে আগে দিতাম কিলা? কুন কাম করলায়? না 2 টেকা রুজি করি যে আনলায় ঘরো, হি? অখন আমি কইলাম বিয়া করতাম, অখন তোমার এই, হুন, আমি তোরে একটা কথা কই। কিতা? সব সময় বড়রে ইজ্জত দিয়া মাতি। তো কিতা তুই চিল্লাইয়া মাতস কিতার লাগি আমার লগে কথাই? এরে ভাই, যা হুনো, আমি তোমারে যথেষ্ট পরিমাণ সম্মান দিলাম। কিলা আমি দিলে? এই, এই, দিলে কিলা আমারে বুঝা? এই, এই, তুমি কিতা সম্মানটা দিলে কিলা আমারে? তে? আমারে সব মাততে বড় ভাই সাহেব নি, আপনে নি, তুমি নি। তুই বেয়াদবের লাখান মাতস কেনে রে আমার লগে? বাপ গো বাপ, কি হাউক। ও বা হুনো, ইতা হাউক যুদিন কাজে যুদিন দিতা না নি, তাইলে মন্তাজ আলীর তিনতলা ফাউন্ডেশন বিল্ডিং উঠলো অনে, বুঝছো নি? বাপ্পুর তিন ভাই, এক রুম, এক তালা করি থাকলো অনে। হে? তুমি বিয়া করতা, তাইলে তুমি বিয়া করলা না। অখন আমি উঠে কইলাম, আমি বিয়া করতাম চাই, মাই গো মাই, মাই গো মাই, তাইন তেলে বেগুনে জ্বলিয়া যাইন, তাইন বিয়া করতা। আর তুমি যে ঘুরে বিয়া করতা, কে তোমার বালা হয় না। বালা অইরা কিতা আছো, নিজর চেহারা একবার আয়নাত গিয়া দেখিও, বুঝছো নি? তুই যেখানো কইরে বিয়া করতে, ইতা অইলা পাগল ছাগলর গোষ্ঠী, বুঝছস নি? কিতা কইলে পাগল? ওবা, তুমি নিজে দেখো আগে কিতা, তুমি নিজেও পাগল, মানষরে পাগল মনো করিও না, বুঝছো নি? যে চুর হে মনো করে দুনিয়ার সব চুর, যে পাগল হে মনো করে দুনিয়ার সব পাগল। কিতা বেটা, কিতা অইছে? ও বাবা, হুনো চাই, তুমারে যে উঠিয়া যে কইছলাম আমি, ও বাবা, আমি তুলনারে বিয়া করতাম, তুমি বিয়ার মাতটা লইয়া যাইতায়। তুমি কিতা করলা? আমি বিয়ার মাত কানো লইয়া যাইতাম? খবরদার কইয়া দিলাম, ই বাড়ি বিয়া করার নামও লইবায় না। আইজ জানো বুঝছো নি, ও পাগলর পাগলে আমারে রাস্তাত দৌড়াইয়া কামড়াইয়া বুঝছো নি, আমারে রাস্তার মাঝে ফালাইয়া আমার কোমর কাইত করি ফালাইছে। ও সংসারো বুলে তাইন হাঙ্গা করতা গুলাম বাইচ্চা। আমি তুমারে বারা কানো বিয়া করাই? ইটা তো তুমার হাইকোর্টে কামড়াইছে। এই আমার লম্বা তো সরকার আমার চাইছে না। ইচ্ছা, আমার তুই দেখি তোর ভাই, আলো দেখি। এই, কইছি নি বড়রে মানতে, বাপরে মান, আস্তে আস্তে মাত। আমি কুনতা বুঝলাম না, তুমরা বাড়ির মাঝে ইতা কিতা হালত লাগাইলায়? মাইজি মুখ অফ করো। বাবা হুনো, ভাইসাব হুনো, তিনোজনরে আমি ক্লিয়ার কাট একটা কথা কইয়া গেলাম। যুদি আমার এই জীবনে আমি যুদি তুলনারে বিয়া না করতাম পারি, তাইলে আমি কিন্তু এন্ডিন খাইয়া আমার জীবন শেষ করিলিমু। আমি মনাইর জীবন অখানো সমাপ্তি অইযিবা। কারণ অইছে কি, আমি একজন মানুষরে বালা পাই, হ্যাঁ, আমি ইগু ছাড়া সংসার কেমনে করমু? আগে তো অইছে আমার মন, আমার মনে যারে চায় এরে লইয়া তো আমি থাকতাম চাই। আমি বারা ফুড়িরে বিয়া করি আমার মনর শান্তি পাইমু? হ্যাঁ? বাবাজি, আমার সাফ সাফা মাত অইলো কি, পাগলর গোষ্ঠীর মাঝে কুনু বিয়া নাই তুমার। হিনো যুদি তুমারে বিয়া করাই বাবায় না নি, তা তুমার বাইচ্চা কাইচ্চা যেতে অইবা, হাউগু অইবা পাগল, হকলটি অইবা পাগলর কারখানা। বাবা হুনো, বাবালি মাত মাতিও না, বুঝছো নি? তুমি খানোখা একটা ফ্যামিলিরে দুষিও না, তারার ফ্যামিলি পাগল নায়। পাগল অইলো কি আমরার ফ্যামিলি। আমরার ফ্যামিলি যুদি পাগল না অইতো, তাইলে আমার বড় ভাই অতদিনে বিয়া করলো অনে, তাইন বুঝলো অনে, আখতা ধরি ফাল মারলা না অনে আমার লগে অইয়া, বুঝছো নি? এর বাদে অখন আমি বিয়া করলাম অনে। এই, কিতা কস? পাগল কারে কস? এই, দূর রে বা, ছাড়ো, ছাড়ো, ইয়ার পাগল কারে কস তুই? দেখলায়, দেখলায়, ওই দেখো, ওই দেখো, পাগল কে? তুমার ফুয়া, তুমার ফুয়ার লইয়া ইজ্জত বাঁচানি যাইতো না। আবার পাগল কই? সম্পূর্ণ বিয়াত গেছলাম, ও সেম কারবার করছে তুমার ফুয়া, তুমার ওগুলো লইয়া আপনার কে ভর্তি করো। বাবা, কিতা করতাম এগুলো তুমি কইলাও। এরে ভাই, যাবে না। ওই এক চড় মারমু একবারে আসমানের উপরে ফাটাইমু, বুঝছস? এই, এই, মুখ বন্ধ করে দেন তুমরা। বন্ধ অইলে চড় মারি দিমু। আরে, আরে, হুনো, তুমারে কইরাম, তুমি বেলেঙ্গি বাদ দেও, দিয়া ফুয়া কুনানো বিয়া করতে চার, অনো গিয়া বিয়া করাও। ওই, ওই, তান তানর কথা মতো নানি, যেছা কানো গিয়া আমি নিজে আঙ্গা বইজিমু নে, নিজে আঙ্গা বইয়া তান তানরে আঙ্গা করাইলিমু নে, খালি তান তানর কথায় কথায় চলা লাগবো গুলাম বাইচ্চায়। কিতা করতা? তুমার কি আমি তার ওলা মাইর করতো? কানো মাইর করতো? ইগু যুদি মানুষ অইতো, তে অগুও মানুষ অইতো আছিল, বুঝছো নি? আর অগু যুদি মানুষ অইতো, অগুও মানুষ অইতো আছিল, কুনুগু মানুষ নায় গুলাম বাইচ্চায়। মুখ ফরতাই না। কিতাও মুখ ফরতাই না। কিতাও ফরতাই না। পেট্রোল আনিয়া যেমনে বাড়িত ঢালু, বুঝলি, মেসর কাঠি দি সারা বাড়ি নি জ্বালাই ফেলাই দিমু। কিতা জ্বালাই? সারা বাড়ি নি জ্বালাই ফেলাই দিমু। কিতা জ্বালাই দিমু? বেশি করিলে হবা কিন্তু। ভাইজি, আমি আগে কই, অখনো কইরাম, যুদি ফুয়ারে বাঁচাইতে চাও, তাইলে তুলনারে চাবে চুবি আনিয়া আমার ঘরো বউ করি তুলিলাও। আর নাইলে রাস্তাঘাটে পাইবা ফুয়ার লাশ, ফুয়া বাড়িত আর ফিরিয়া আইতা নায়, বুঝছো নি? ওবা কই যাইতে যাবি? ওবা কই যাইতে যাবি? হরি যা। হরি যা, আমি মাত। মানে পাগলর গোষ্ঠীত বিয়া করতা করো। সাত তুমি মিটাও, আমারে বাদে দুষ। দুইও পাগলর মাইরে করে, দুইও পাগলর মাইরে করে। বাবা, এরে বেশি করিলা কিন্তু, বেশি করিলা। বুঝছো নি, ভাইজি? ফুয়ার আশা বাদ দিলে, ভাই, তুই কিমান খাইয়া মরি যায়। হ্যাঁ, তুই কিমান খাইয়া মরি যায়। হরি যা। যা, তুই ইটা যা। কুত্তা বিলাই বাপরও বাধ্য মতো চলে তো মরুক দে। যা। মরুক যা করো, আমার বেটা তো, ও, তে কই যাতে? কিতা? আমার সমাধান কইতা দিয়ে যাও। হকলর হেঙ্গার উলি উঠি গেছে নি একলগে। এ, তোমার কিতা? বাবা, বেরো যাও, আমি দিলাম, বেটা, তোমার কান ধরে বুঝবো, বাবা, তুমি রে বা বেশি বুঝো। আর মানষে বাড়িয়ে বাড়িয়ে গুয়া করা যাও। গুয়া করা দেয় না, এটা তুমি, তোমার গুয়া লাগবে না বলতে। হ্যাঁ? আফজল। জি। খাইলাও। আবার একটু দেরি হই গেল। ভালা লাগে না, নু। ইয়া আল্লাহ, ইতা কইলে বলি সারাদিন খাইছস না? ওই যে আমার পেট যে মোটা হইছে, আর জানো আমার না খাইতাম। না গো ভাই, খাওয়া লাগবো। না খাইলে মোটা পেট ছোট হই যাইবো। ছোট হই যাইবো না? ছোট হই যাইবো। আফা গফ করমু, আফার লগে গফ করি করি তুমি ভাত খাইবে। আচ্ছা। যেমন তোমার হাতর খানি, তে সুন্দর আছে না? আম্মা যেলা নানি ওলা খাওয়াইতা, ওলা সেম তুমি আম্মা লাখান খাওয়াইতা। লাগে না নি আম্মা লাখান লাগে তোমার নানি? তোমার তো কাপড় উপর দিয়ে পিন্দে, তোমার তো বিয়া হইছে না, তুমি শাড়িও পিন্দিলাইছো। বিয়া না হইলে বুঝি কাপড় পিন্দা যায় না? আচ্ছা আফজল, একটা কথা জিকাই? জি, কও। ও যে কইলে, আফার বিয়া হইছে না, আফায় কাপড় পিন্দি গেছে। আফার যদি আস্তে আস্তে বিয়া হই যায়, তুই কিতা করবে? কইরাম, তোমার বিয়া হইলে না নি, আমি সবচেয়ে বেশি খুশি হইমু। আমি, আগে বাদ দাও, খুশি হইমু না নি? বাদ দাও না নি, আমি সবচেয়ে বেশি নাচমু, গাইমু, ফুর্তি করমু, গান গাইমু। আর আলু দি মাংস দি খাইমু, না যে মজা হইব, তুমিও খাইবা, দুলাইও খাইব, তুমি খাইবা, তোমার জামাই বাড়িতে সবে খাইব। ও পাগল রে। আচ্ছা, বাবুসা, আমার তুই পাগল না, তুই বালা। আমি কইরা, গফ করিয়া পাই। আমি কইরা, আমার বিয়া হইলে তুই তো আলু দি মাংস দি খাইবে, তোর ঠিক আছে। কিন্তু বিয়া অই গেলে আমি যে জামাইর বাড়ি একবারে যাইমুগি তোরে থইয়া, ওই সময় তুই কিতা করবে ক? আমি পঞ্চায়েতি গুছা করছি, আর খাইতাম না, গুছা করছি। এ পাগলে কিতা করে দেখো নি? না, এই পাগল, না। বাসা। ও বাসা। বিয়া অইলে তো সব ফুড়ি জামাইর বাড়ি যায়গি, যায়গি না, তুই দেখছস না? না, বিয়া অইলে খালি আলতি মাছ দিয়ে খায় না, নাচন ফুর্তি করইন। তুমি যাইতায় কি কইতাম আমি গুছা। আচ্ছা যা, তুই যেখান বুঝছস ওখান, আমার বিয়া অইবো, তুই খালি আলু দি মাংস দি খাইবে, আর কিছু না। বিয়া মানে অইলো গিয়া আলু দি মাংস দি খাওয়া, ওখানে বাইরে বসে মাঙ্গি ভাত খাইলা। ও ভাই, সাথে আরে পাগল, পাগল, ও ভাই। আবার পাগল। পাগল কইছে নি আবার, না নি? পাগল কইছে। আচ্ছা, ঠিক আছে, আচ্ছা, ঠিক আছে, আমি কই, আমি কই, আমি তার কইতাম না, তুই ক, কিতা করলে তোর রাগ ভাঙবো, ক। গান হুনলে আমার ভালা লাগবো। তো হুনাইতাম নি গান, কোনটা হুনাইতাম? আমি কইতাম। আচ্ছা, তুই কইলা। খাবার আগে আরেক কামড় দিলাম। মানে এই তো নি। আরে খাইলা। প্রতিবার কস গান গাইলে তোর গুসা ভাঙ্গি দিব। যে আমি গান গাইতাম, তার সময় যখন আমি কই। বিষয় অইলো গিয়া, হয়তো না, আমি আগে গুছা করতাম, মাই দিও আমারে গান গাইয়া গাইয়া ভাত খাওয়াইতা। তুমি আমার মাইতে লাগানো দিতা। আচ্ছা, গান গাই। চন্দ্র তুই, সূর্য তুই, চোখের আলো তুই আমার, তুই ছাড়া দুনিয়ায় আন্ধার। ও, তুই ছাড়া দুনিয়ায় আন্ধার। আফজল, তোরে আমি কিন্তু নিষেধ দিলাম, ই গান তুই আর গাইবে না। তোরে কতদিন কইছি না, তুই ই গান গাইতে না আফার সামনে। তুই ছাড়া তো আমার দুনিয়া আন্ধার। তুই ছাড়া আমার কে আছে? মাই নাই, বাপ নাই, দুইটা ভাই বোন, ঘর আলো করি থাকি। ইতা গান আর গাইস না। জানোস না হনি, আমি আমার যে বুদ্ধি, আমিও গান গাই কেনে জানোস নি? কেনে? আমিও গান গাইলে তুই আমারে বেশি মায়া করস, এর লাগিয়া। কিতা কইলে? আচ্ছা, এমনে বুঝি আমি মায়া করি না তোরে? মায়া করো তো, ঠিক আছে, ও গান গাইলে বেশি মায়া করো। আচ্ছা, বেশি মায়া করি গান গাইবা। আর সমস্যা নাই, এখন চুপচাপ ভাত কুন খাইলা। তুমি ছাড়া তো আমার দুনিয়ায় আন্ধার, কোথায় আমার কে আছে? আমরা দুইজনও দুইজনরে ছাড়া দুনিয়ায় আন্ধার। তোরও আমি ছাড়া কেউ নাই, আমারও তুই ছাড়া কেউ নাই। আমি তোমায় ভালোবাসি, তাই তো করি পাগলামি। ভালোবাসার আদালতে হতে চাই গো হয় আসামি। হই! আমি তোমায় ভালোবাসি, তাই তো করি পাগলামি। ভালোবাসার আদালতে হতে চাই গো আসামি। দেখো চাইন, এক নারিং বিরিং যে লাগাইলা তাইন। কেউ যদি দেখে, তে কিতা অইবো, বুঝরায়নি? হ্যাঁ, কেউ দেখবে না, কেউ যদি দেখে ফেলে, তাহলে কি করব, বুঝছো? কিতা করবা? একটা হাতে দেখতেছো, হ্যাঁ? ইখান কিতা? মতই অইলা টেকনিক ছাড়া অচল, বুঝছো? মতইয়ে টেকনিকে চলেন, বুঝছো নি? যাতে কেউ ধরতে পারেন না। আচ্ছা, কিতা টেকনিক ওখানতা কও তে, ওখানতা হুনি। এটা হাতে কি? দেখলাম তো এখান তেনা না রশি, আল্লাহ জানে। তেনা না। এটা হাতে রেখেছি যাতে মতই ধরা টরা না খায়। এই যে গাছ দেখতেছো, হ্যাঁ, যদি কেউ ধরে ফেলেও, তাহলে আস্তে আস্তে আটটা আটটা গুয়া গাছে উঠবো। মানে বুঝাইবায়, আমি গুয়া পাড়াত আইছি। বলছো কথা খারাপ নায়, তবে তবে জীবন শেষ হতে পারে, কিন্তু পপির ভালোবাসা আমার জীবন থেকে শেষ হবে না। অইছে, বাংলা ছবি ডায়লগ কাম কম দেও। কে আইবো আর দেখবো, মজা তো নতুন সময় লইলামও। মজা লইছো? ও পপি জান, কিতা কইতায় চাইরা গো? মজা লইছি মানে, আর কি কইতাম চাইরাম, অত সময় দুইজনে তো মজার মজার গপ করছি না নি, ও কথা কইরাম। তোমার ভালা লাগছে না নি? ভালো লাগেছে, ভালো লেগেছে, ভালো লেগেছে। আমি তোমার প্রেমের পাগল, তাই তো করি পাগলামি, ভালোবাসার আদালতে হতে চাই গো আসামি। ভালোবাসার আদালতে। এ মতই, হ্যাঁ, হ্যাঁ, তুই না কিতা রে? না, গুয়া পাড়তাম বা, গুয়া পাড়তাম। গুয়া পাড়তে? বেইমানর বেইমান, ই গাছো গুয়া একটাও নাই। গুয়া পাড়তে তো তুই হউ গাছর কান্দাত খাড়াইতে, বেইমান। হ্যাঁ? ই গাছো তো একটা গুয়াও নাই। হে মতই, টাস্কি খাইলে দেখি মাতস না। না বা, টাস্কি খাইলাম কিতার লাগি? গুয়া তো ঠিক আছে, হউ গাছো, হউ গাছো, হুনো, কিতার লাগি বুলে বুলে আইছি রে বা, হুনো, বুঝছো নি? হুনো, 5টা করি গুয়া পাড়া কিন্তু আমার দেওয়া লাগবো, বুঝছো? এই আমি বুঝলাম না রে, তুই অইলে মন্তাজ চাচার ফুয়া, আর তোরে চাচায় দেখি গুয়া পাড়া দিলে, কুনটা বিষয় বুঝলাম না। অভাবে স্বভাব নষ্ট, বুঝছো নি ভাইসাব? বাবার আর তো টেকা পয়সা নাই, বিড়ি খাইতা যেন কিনা, ই পয়সা নাই। অউ চিন্তা করলাম গুয়া পাড়াত বারাই যাই। এক গাছে গুয়া যুন পাড়ি 5টা করি দে, তে ধরো এক 10টা গাছ তুন ছাটাইলতাম পারি, 50টা গুয়া বাজারো বেচিয়া আনিয়া দিলাম, বেটার খাই খরচ যা আছে চললা। সপ্তাহ পরে বাপ তো, বাপের কথা ফালাইতাম পারি না। ও পপি, কুন গাছের পারতাম গো বইন, কও চাই তুমি? যে চাই এক গাছর পারিলাও। বুঝছি, ঘটনা হেন্ডে বেরেস। এ মতলব কিতা? খুলিয়া কও চাই। বুঝছি বড় ভাইসাব, বুঝিলিছো যেবলা তে হুনো। আর হুনাহুনি নাই। ও মতই ভাই, আল্লার দোয়াই রে বা, যাওগি তুমি। পপি বেগম, মনো বুঝতে দেও, বাট্টি মানষের আতে আতে ফেস। গাঁও জুড়ি আটবো, আর 12টা বাজাইলিবো তুমার আমার। ও, 12টা বাজিয়া অখন ঘড়িত বাজে 1টা। ও বেটা, ঘটক, চিলের লাখান গাঁওয়ে গাঁওয়ে আটনে নি, আর বাইচ্চা কটা সুন্দর সুন্দর দেখলে জাপটা মারি নি যায় নি, না হবে না, হবে না, কখনো হবে না। পপির দিকে যদি চোখ ফালাও তুমি, চোখ তুলে নেবো। এই, খবরদার গাইল দিবে না কইলাম, হ্যাঁ? আমার তো কারবার অইলো একটা, জাতে আর মতে মিল থাকলে জুড়া লাগানি। খবরদার কইলাম, ইবাইদি জুড়া লাগানিত যাইস না, নাইলে নেগেটিভ আর পজিটিভ এক অইয়া মোর বুকো দাউ দাউ করি আগুন জ্বলি যিবো, জ্বলি যিবো। ই আগুন আর ফায়ার সার্ভিসে নিবাইতো পারতো না, বুঝছো? তোমারে কইছি যাইতায় গি, যাও। যাবো। কিতা গো? অতা নি কথা? ও দেখো, তাইন যেছাতা দেখিয়াও বিশ্বাস করিলাইন। ইগুলো একটু মজা লইলা। মুরব্বি অকলর একটা কথা আছে না নি, যে কুনু জিনিসর বায় চাইর পাঁচবার চাইলে নজর লাগি যায়। ইগিয়া আইয়া যে বেখালাখান চার, যদি নজর লাগি যায়, তো আমার কিতা অইবো? ইয়া আল্লাহ, নজর লাগতো নায়। ওই সেইটা মাত তো, আও, তোমার লগে দরকার আছে। আচ্ছা, কি বলছে দেখ না। ইটা যে করবো বাড়িত গিয়া। মাথা নষ্ট। ও মাইজি, বাবা, ও বাবা, মাইজি কই গো, মরি গেছো নি? ইয়া আল্লাহ, মাবুদ, কিতা অইছে বেটা? দৌড়িয়া, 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 দৌড়িয়া। কিতা অইছে? কিতা অইছে তুমি জানো না? কিতা? তুমাতানরে যে আমি অতা দিন থাকি যে কইরাম, তুমিতাইন তুলনারে আইন্না দিতায় আমার ঘরো। তুমাতানর কানেদি ফুতায় না, কিতা বা কানেদি ফুতায় না নি? আমার ফুতাইলে ফুতাউক, না ফুতাইলে না, আমার সুজা কথা বুঝছো নি? পাগলর ফ্যামিলিত কুনু বিয়া নাই, দরকার অয় তুমারে আমি তৈজ্য পুত্র করি দিলাইমু, গুলাম বাচ্চা কইয়া দিলাম ও। আমি কুনতা বুঝি না, হে যুদি পাগল ছাগল লইয়া খাইলায়, তে দিলা না কেনে তারে বিয়া করাইয়া? ও, মাইজে তো ঠিক কথা কইছইন। তুমি যাও গিয়া বিয়ার তারিখ কান্তা সুবে সাবে ফালাই যাইও, যাও। ওই, তোর মাইজে ঠিক কথা কইছে, তাই তো হকলতাত এক চামচ দেরি বুঝে। এক চামচ দেরি বুঝি বুঝি তো তোরে হেঙ্গা করছি না, আমরা কুন পাগলর গুষ্টি, তা তোর আমার ঘরো অইছে আরো পাগল। ওখানে আরো যাও আমার লগে। বন্ধ কর, বন্ধ কর, তা বামারি একবারে কান লাল করি। আচ্ছা, বাবা, আরে হুনো চাই। এই। তুমি আমারে কও চাইন, তোমার খেয়াল কিতা? ও বাবাজি, বাবায় অখান কইতাম চাইরাম, তুমারে নানি বাবায় বালা কইন্যা, আমি দেখছি রমজান আলীর আইবার লগে মাতিছি, বালা এগু কইন্যা দেখিয়া তুমারে বিয়া করাইমু বাবা, ইখান থাকি আশা চাই যে ইখানো বিয়া অইতো না রে। আরে বাবা, আমি সংসার করতাম আর বলি, আমি অন্য কানো বিয়া করতাম না, তাইলে ইখান অইতো না কেনে? যাগি তোর মারে লইয়া গিয়া কইন্যা আনিলে আমি যাইতাম না, কই বাপ মরি গেছে। কিতা, কিতা? কই বাপ মরি গেছে। আমি, তোমার সমস্যা কিতা? বাবা হুনো, সব সময় খালি চিল্লাইও না, চিল্লাইয়া মার্কেট পাওয়া যায় না, আগে কথা হজম করো। ওই যে তুলনা, তাইরে উঠিয়া কইরা কিতা তুমি? পাগলর ফ্যামিলি, তারা পাগলর ফ্যামিলি নায়, তারা বংশ বালা, বুঝছো নি? তাইর বাপ মারা গেছইন, মা মারা গেছইন, অউ এক ভাইরে লইয়া আছে তাই, বুঝছো নি? এতিম অসহায়। আইজকু আমি যদি তুলনারে বিয়া করি, তাইলে একজন এতিমর জিম্মাদার অইগেলাম বা আমি। এর সওয়াব আল্লায়ও দিবা, বুঝছো? খালি বিয়া করলে অয় না বাবা। ইখান অবশ্য খারাপ কইছত না, বালাউ কইছত। ঘটনা অইছে কিতা জানোস নি? হিগু পাগল এবলা, তাই কিতা আমি জানি না। আচ্ছা, যা আমি আইজু বিয়ার মাত লইয়া যাইরাম, পায় পুরান কররাম। জানু অইবো নি এবলা? অইতো না কেনে, অইবো। বুঝছো, ঠিকউ বুঝছো, কিন্তু দেরিতে বুঝছো আর কি। বাবা, হুনো রে বা, তারা অইলো কি অসহায় ফ্যামিলি, তারারও দুই পয়সা খরচ করার দরকার নাই, আমরারও খরচ করবার দরকার নাই, বুঝছো নি? গাঁও আজ গ্রাম আজ করিয়া লাভ নাই। এক কাম করিলাই, আমরা ঘরুয়া পরিবেশে বিয়াটা সারিলাই। অউ রমজান আলী ঘটক যে আছে, বেচারারে লইয়া আমরা দুই একজন লইয়া যাইমুগি, গিয়া কইনারে লইয়া সুবে সাবে আইমু। এন্ডে এন্ডে কইয়া লাভ আছে নি? বিয়া খাইয়া আইয়া উঠিয়া কইবা নি, "না, না, বিয়াত মাংসত জাল দিছে কো।" কত জাতে বদনাম করইন, কত জাতে মানুষ আছইন, বুঝছো নি? খাইয়া অইয়া বদনাম করে, ইতার শরমও করে না। অউ খাইয়া আইলা টিলটিলে অইয়া তিন ডাব্বা, চাইর ডাব্বা লইয়া আইয়া আর রিবার যে বদনাম করে, তুমরার শরমও করে না, বুঝছো নি? অতার লাগি ঘরুয়া পরিবেশে বিয়াটা সারিলে আমরা ভালা অইবো। এরে, তুই যেখান করবার লইতো কর, অখান করো। আরে না হুনো, তুমি তুমার ভাইর লগে বেয়াদবি করিও না কুনু সময়। ইগু তুমার বড় বুঝাইতায়। ইগু ওই দেখো, ওই দেখো, ওই দেখি আইছো। তোরা তুই পাল্লাস কেনে? ওই দেখো, আর কেনে? ও তো পাল্লাস, ইটা বাদ দে, বাদ দে, হুনো। সবটা টাইট। মোর বিয়া টাইট। রেডি হয়ে তার বিয়া টাইট, এবলা দেখো তো না, জানু আমি কুনবায় মরতাম রে? আমি কুনবায় মরতাম রে? তোর বিয়া কর কিতার লাগি? তুই জমা করছত না, আমার বিয়া নাই, বাবা যে তুই কইমু করাই। হুনো বাবা, তুমি আমার এক সাইড লাগাই মরি যাও। হ্যাঁ? ওই তো কি কিতা, কিতা, মা, তারে লইয়া করে যাও। ওকে, তারে লইয়া করে, করে যাও, করে যাও, করে যাও। তার বিয়ার মাথা দিয়ে যাও। আরে বাবা। রেডি হও। ও, আমারে বিয়া করে আচ্ছা, আচ্ছা, আগে আগুন করে, আগে আগুন। আগে মনে হয় সামনে বাড়ি এক কাম কর, তোর সলিম চাচারে কইবে, মন্টু চাচারে কইবে, হকলরে কইয়া তুই তোর এক বিয়া করবে বাবা, যাই যাবি, বুঝছস নি? আয়। আই যা, বিয়া যখন করতে হবে, বিয়া মিথ্যা। তুমারে কইছে তুমি রেডি অইতা। তুমি যদি আমার না হও। ও তুলনা আফজলি, ও তুলনা আফজলি। কিগু রে? ইয়াল্লা রে, দুলাভাই পাওনি, দুলাভাই একদম দেখি দা। দুলাভাই টাটা, আটা রুটি পরোটা, দুলাভাই টাটা, আটা রুটি পরোটা, বাসাই, বাসাই, ঘুমাই আছে। রাগ করে যাচ্ছে। আফজল। দুলাভাই একদম টাটা। মনাই, ভালা আছো নি? আছি ভালা, আলহামদুলিল্লাহ। তুমি কিতা ভালা আছো? আস্তে শয়তানি করিস না। ও তো আর ভালা আছি, খালি শয়তানি করে সারাদিন। খালি শয়তানি করে সারাদিন। তখন আমার ফোন খালি লাগে, তুমি বিচার করিও। উফ, নাচানাচি করিস না, উবা। তোর বিচার পরে করবে। আচ্ছা, বা, এগুর কথা বাদ দেও। কিতা লাগি আইছো? আইলাম তো, কই কিতা কররায় না কররায় জানতাম করি। কিতা কররায়, ভালা আছো? ভালা তো আছি, কই কিতার লাগি আইলায়, কিতা খবর লইয়া আইলায়? হ্যাঁ, খবর তো লইয়া আইছি, খুব সুখের এক খবর। তুমি হুনলে বিশ্বাস করতায় না। বাবা তো বিয়াত রাজি অই গেছে। বাবায় উঠিয়া কইছে, "আচ্ছা, যাই হোক, আমি তোর লাগি তুলনারে আনমু।" ইয়া আল্লাহ রে সোনা, আমি খুশি অই গেছি। আলু দিয়া মাংস দি আফানির বিয়া খাইমু। বিয়াতে কত মজা গো, খালি খাওন আর খাওন। দেখো তাইন তার অবস্থা, আলু দি মাংস দি খাইতে করে পাগল অইছে। হে কর, বিয়া মানে আগেও কইছে, বিয়া মানে অইলো গিয়া খালি বুলে আলু দি মাংস দি খাওয়া। বুঝছি। তুমি তারে ওলা বাইল দিলা তো। আলু দি মাংস দি তুই খাইবে, কও না তারে। ওই, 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 আলু দি মাংস দি, এর বাদে মুরগর রোস্ট আছে, বুঝছো নি? টানিয়া টানিয়া খাইবা, দেখিও বা খুব খিয়ালে, দাঁত যাইতো কি পারে, বুঝছো নি? মাংস যেমনে চিবানি দিবা, বুঝছো নি? জিভরা দি বাড়ি ফালানির লগে হয়তো ডাইরেক্ট দাঁত ভিতরে। আচ্ছা, বাবা, বাবা, বাবা। তুই যে আলু দি মাংস দি যে পেট ভরে খাইতে, তুই খাওয়া দাওয়া করার বাদে, বিয়া শেষ অওয়ার বাদে, আফামনি যে সময় তোর দুলাভাই লইয়া যাইবা গিয়া, ওই সময় কিলা লাগবো? ও মাইরে সোনা, তো সুজা না, বিয়া করলে ওরে লইয়া যাইতো কোনি? জি না, অইতো না, বিয়া করবা, আলু দি মাংস দি খাইমু, নাচমু, গাইমু, ফুর্তি করমু, খানো তো শেষ। আর তোমারে দুলাভাই ডাক। অইছে, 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 অইছে। তুই যেখান বুঝছস, ওখানউ বালা রে পাগল, যা। বিয়া মানে বাবা, বিয়া মানে আলু দি মাংস দি আবার পাগল কইছস? না, না, পাগল কইছি না, তুই বালা। বিয়া মানে আলু দি মাংস দি খাওয়া, তানরে দুলাভাই ডাকা, নাচ গান করা বাদে আমি আমার ঘরো ঘুমাই থাকমু, তাইন তান বাড়িত যাই থাকি। মেঙ্গো? বাহ, তোমার ভাইয়েও যে মাতে, কোন শরম পাওয়াইবো, বাবা অইলা গি তেরা, হে অইলো গি আরক তেরা। উবাউতি, তখন যখন আমরা বিয়া বিয়া করার পরে যখন তোমারে লইয়া যাইতাম গি চাইমু গাড়িত তুলিয়া, তখন যদি এবার আসারা করে তখন কিতা করবায়? দেখি তা লাগাইলা, হে বুঝে নি তা। তো বাদে কো বাবা উঠিয়া কইবা, "হে, ওলাননি, হলাননি।" তুমিও পাগল অইছো তার লাখান, হে তো বুঝের না পাইলা। আচ্ছা, ঠিক আছে, অইছে। তার কথা পাগল অইয়া লাভ নাই, হে ছোট মানুষ, ছোট মানুষর লাখান মাতের। এখন তোমার আব্বায় আসলে কিতা কইছিল, ওখান আমারে কও। হায় রে আল্লাহ, আব্বায় শুনি সব তো তার সাথে বাতু। আচ্ছা, দেখো, এই, অইছে। ঠিক আছে। তুমিও লইয়া আইলা তারে, ভাইয়া। আচ্ছা, আচ্ছা, মাতিলাও, আমি বুঝছি। ফিরিতি চিনি, আমি ফিরিতি চিনি কিতা। আচ্ছা, এখনই ওরা রাখেন। আফজল। এই, ইয়া আল্লাহ। উন্নতি। আমি এগু তোমার লাগি আংটি বানাইছি, বুঝছো নি? বিয়াতে দিব। বুঝছো? আমার একটা চেইন দিলাইও। তোরে বিয়া করাম না, তোর বইনে বিয়া করাম না। আমারে তো বিয়া করাইতে, আমরা এক লগে মজা করি না নি, এক লগে বিয়া অইবো। ইন্না লিল্লাহি ইন্না ইলাইহি রাজিউন। তোমার ভাইরে খুব কন্ট্রোলে রাখবো। বাবা, ইয়াল্লা, যদি উল্টা পাল্টা কিছু মাতে, তাইলে ডাইরেক্ট বিয়া অইতো না, বিয়া শেষ, ক্যান্সেল অই যিবা। না, কিছু মাততো না। তোমার বাবায় আমারে ডরায়, তারে কামড়াইছি রাস্তাত ফালাইয়া পেটর উপরে। ওটা করিয়া, ওটা করিয়া তোমার ভাই এটা ফালাইছি, ওটা করিয়া তোমার ভাই এটা ফালাইছি। এরে হুনো, আমি বাবারে বুঝাইয়া কইছি, দেখো বাবা, তারা অসহায় ফ্যামিলি, তারা বাপও নাই, মাও নাই, হে বিয়ার আয়োজন করতো, বুঝছো নি? তাইন নিজে অইলা গি সব, তার মাঝে ভাই এগু তো অইলো গি আরুয়া দারুয়া। এর চেয়ে ভালা অইবো আমরা ঘরোয়া পরিবেশে বিয়াটা সারিলাই, তাইলে আমরাও সীমিত মানুষ আইমু, বুঝছো নি? তুমিও কেউরে দাওয়াত দেওয়ার দরকার নাই, বুঝছো নি? আমরা আমরা নিজর মাঝে এগুলোটা যা ঝামেলা শেষ করিলাম, বুঝছো নি? তে তো ভালা অইছে, এছাড়া তো কিছু করারও নাই। আমরার তরফ থাকি যে বড় করি কুনু আয়োজন কেউ করতো, ইলা মানুষও তো নাই। দুই ভাই বোন ছাড়া আমরার তো বাড়িত কেউ নাই আর। ঠিক আছে নানি আফজল? কিতা কইছো হুনছি না। এ বুলে হুনছে না। ঠিক আছে নানি, আফার বিয়ায়? ঠিক আছে, আলু দি মাংস দিয়া। হায় রে হায়, তুলনা। তুমি কেনে আয়োজনর কথা তুললা এখানে? আমি বুঝলাম না একটা বিষয়। আমি তো তোমার লগে প্রেম করছি জানিয়া উঠিও। আমি তোমারে হেতুকু কইছি জানি, আমি যখন তোমারে আমার ঘরো তুলমু, তখন আমি কুনু কিচ্ছু নিতাম না। কুনু কিচ্ছু নিতাম না, তুমি কুনু চিন্তা করিও না, বুঝছো নি? আমার পালং লাগতো না, ফ্রিজ লাগতো না, টিভি লাগতো না, কুনু কিচ্ছু লাগতো না। আমার কপালো যা আছে আলহামদুলিল্লাহ, বুঝছো? তার বাদেও তো মানুষর ইচ্ছা থাকে না নি? হায় রে আল্লাহ, আবার তুমি কই ইচ্ছা। তোমার যখন তুমি আমারে এক কাপ চা বানাইয়া দিলাইবা, তখন তো আমি শান্তি, বুঝছো নি? তে আর কি? আল্লাহ আল্লাহ। আচ্ছা, যাও। এই, কিতা দে? বিয়ার দিন। টাটা, ও দুলাভাই, টাটা, আটা, রুটি, পরোটা করে খাইমু নে। উঠি যাও ভাই। হুঙ্গাই চাই নি। ভাই, তোরে একটা কই, মেহরের কাছে কইতে না তুই। কইতাম না। তোর বইনের কাছে কইতে না। কইতাম না। তুমি ওরে যাও। শিওর কইতে না তুই? কইতাম না। I love you. I love you কইতা? I love you, তোমার চৌদ্দ গুষ্টিরে I love you, তোমার বাপরে কইও। তোমার বাপে তো আমারে ডরায়, বুঝছো নি? পারি নি তা। তা I love you যেন কইলো। আমারে গাইল্লা গেছে গিয়া। ইয়াল্লা, বলি কার রাস্তা ময়লা। বিয়া করাত আইছে মানে, তোরে I love you. ইয়াল্লা, চুপ। একটা খাবাইলে I love you. আমি অইলাম ঘটক রমজান আলী। এই নিয়তে বরকত। নিয়ত করছি যখন, তে অবশ্য বরকত পাইমু। এ টুলুবুলু, খাড়া যাইন, খাড়া যাইন। কই যাইতে? না, আবার রমজান আলীর ড্রাইভার বেটা, তোমার কথায় আমি, তোমার ব্যবহারে আমি খারাপ পাই। এ ড্রাইভার নায় বে, ড্রাইভার নায়, ঘটক। ঘটক কিতারে কয়? এই, ঘটক মানে অইলো রায়বার। আচ্ছা, ইতা বাদ দে, তোরে বুঝাইতে অইলে নানি, এইট পাস করা লাগবো। আমারে কছাইন, তোর বইন কই? আফামনি নি, আফামনি তো ঘরো আছইন তাইন। ওরা রাইবার বেটা, তুমি নানি আমার আফামনির নানি বিয়া খান লাগাই দেও, আমরা আলু দি মাংস দি খাইমু নে মজা করিয়া। দূর বেক্কল, তোর বইনর বিয়া লাগাইলে তুই থাকবে কই? খাইবে কিতা? ও সোনারে, অখান তাতান বুঝইন না, থাকমু কই খাইমু কিতা? আগে যেলান থাকছি অলান থাকমু, আগে যেলান খাইছি অলা খাইমু। আর আমি তো আফামনির কুচো ঘুমাই, অলা কুচো ঘুমাইমু, থাকমু অলান। দূর বেক্কল, যেতা বুঝরে ইতা নায়। খাইছো কদু আলু নায়, যেখান মনো কররায় ইলান অইতো নায়, বুঝরায় না তুমি? তুমি আমারে বেয়াক্কল কইছো না নি? বেয়াক্কল, ইয়াল্লা, যে মোটা রে সোনা ফাক্কি আগু। কামড় মারি কোথায় রে? ওই গো, এ ছাড় বে। আমারে বেয়াক্কল কইলা কেনে? এই, তুমরা হকলটি কিতা পাগলর গুষ্টি নি বে? কথা মাথার আগে কামড়াইলাও। আমারে কও পাগল কইলে আমার মাথা গরম অই যায়। হেদিনকু দিছি, ও মন্তাজরে কামড় মারছি, দিছি ফুটাইয়া, রাস্তাত ফুটাইয়া খাইছি। আমি অইলাম কি আমার আফামনির একমাত্র ভাই। অউ কারণেউ তুমার বইনরে বিয়া দিরাম না। আর হকলেউ জানে তুমার বইনর বিয়া অইগেলে যে তুমি অসহায় অইযিবায়। আবার অউ কথা, আমার চান্দি গরম করিস না, রাইবার না ড্রাইভার বেটা। তুমি আমার বইনরে বিয়া না দিলে কিতা অইছে? আমি আমার বইনরে বিয়া দিমু। আমার বইনর বিয়াত আমি নাচমু, গাইমু, আনন্দ ফুর্তি করমু, আলু দি মাংস দি খাইমু। তুমারে দাওয়াত দিতাম না, একটা হাড্ডিও খাওয়াইতাম না। ও পাগল। ও না, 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 পাগল না, পাগল না, পাগল না। আচ্ছা, আমারে এখান কথা কছাইন। তোর বইনর বিয়ার দিন তুই নাচতে, গাইতে, হাছা না নি? হাছা। তে একটা গান ধর চাই। গান ধরতাম নি বা? তুমারে লইয়া কইলাই। রমজান, তোর গোপন কথা কয়ে দেব। রমজান, তোর গোপন কথা কয়ে দেব। রমজান। গেছে কিতা খাওয়াত নেই? আমারে নাটাইতে করি আইছে। আমি যেমন তোর কথা বুঝি না। তুই ড্রাইভার অইলে করে আমি ট্যাক্সি নি? তুই আমার বইনরে বিয়া না দিলে কিতা অইছে? আমি আমার বইনরে বিয়া দিমু। ধুমধাম করি বিয়া দিমু। নাচমু, গাইমু। না, রমজান কইতাম নায়। কিতা কইমু? আইজ আফানির গায়ে হলুদ, কাইল আফানির বিয়া, পরশু আফামনি যাইবা গিয়া ঢাক ঢোল বাজাইয়া। হুনো, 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 আফানি আম্মা আইছি। আফানি, তোর কিতা অইছে, কান্দস কেনে? ও, আমি বুঝছি, মাইজিরে স্বপ্নে দেখছস, তাই নি? কান্দস কেনে, দেখছস না নে? আচ্ছা, তোর শরীর খারাপ নি? আমি যাইতাম নি কামো? না, আমার শরীর খারাপ না ভাই। তো কিতা অইছে? দুলাভাই তোরে গাইল্লাইছে না নি? না। ও তো কান্দিস না, অই গেছে, আমি আবার ও গান গাইমু, তুই বেশি বেশি কান্দিবে আছে। আফজল, তোরে একটা কথা কই? না, তোর কুনু কথা হুনতাম না। আগে ক তুই কান্দস কেনে? হুনস না। আফা যে সময় থাকতাম না, ই বাড়িত তোর একলা একলা লাগবো না ভাই। হুনো, তোর খালি উল্টা পাল্টা, মানে থাকতাম না, থাকতাম না তো কই যাইতা? ভাই বল তো ন থাকমু। আফা যে তো দুলাভাইর বাড়ি যাইমুগি। দুলাভাইর বাড়ি যাইবা, তো বুঝছি বালা কথা, আমিও যাইমু লগে, দুইজন ফাঁকাইমু। তারা দিলে আমরার বাড়ি আইয়া আলু দি মাংস দি খাইবো, আমরাও দুইজন গেলে যাইমু, খাইমু, আইমু। আফজল, বিয়া অই গেলে কইন্যা বেটি জামাইর বাড়িত যায়গি, তার ভাইরে থইয়া যায়গি, ঘরো ভাইরে নেয় না। ধরো, ইতা আন্তাজি মাতরে। যায় তো, ওদের দামান দিলা কইনার বাড়ি আয়, কইনা অলা দামান্দর বাড়ি যায়, আবার আইও অলান, সপ্তাহ। আল্লাহ, ই পাগলরে আমি কিলা বুঝাইতাম আল্লাহ, বিয়া অই গেলে আমি আর তার লগে থাকতে পারতাম না। কিতা অইছে মানে? চিন্তা করস কিতা? তখন খালি কান্দে। আচ্ছা ভাই, নানি তোরে একটা গান হুনাই, দেখবা নে তোর মন ভালা অই যিবো। তুমি যে আমার চোখের আলো, ভালোবাসারই গান। দিন বাদে আমার ফুয়ার মনর আশাখান পুরা অয়। আমার জানে অখন খুশির জ্বালায় গান গাইতাম। লেম্বুর তলে আমার সিপাই দুলা সাজন গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলা সাজন গো, লেম্বু তুলিও না। মুরগার ঘরে সামাইমু, সকল মুরগা আমি বাছিমু। রাতাল মুরগায় আমার বিবির লাইগা আনমু গো, লেম্বু তুলিও না। ওতা কিতা? ও ওতা কিতা? হ্যাঁ? বুঝছো না নি? না বুঝছো না বুঝার ভান কররায়। ওতা কিতা নায় নি? ইতা অইলো বিলকিস মারের। মনাইয়ে আমার সামনে বিলকিস মারের। আমার ভিতরে আগুন জ্বালাইয়া দের, বুঝছো নি? কি দেখো, নাচ, নাচ। আর মায়ে গান গাইন, মাই গো, মাই গো। গাও রে গান। জনমের গান গাইবায় তুমরা, হুনমু আমিও। দেখলায় নি, সারা হড়া উদলাইয়া, সারা শুরু ফালাই দিলা। ভাইসাব, তুমি, আমি বুঝরাম, তুমি খুব গুসা করছো আমার উপরে ভাইয়া। ভাইয়া, ভাইয়া। টানাটুনি করি লাভ নাই। তুই পাগলামি তো বহুত কাম আছে। ভাইয়া, ভাইয়া, ভাইয়া। কালকে বিয়ার আগে ভাইয়া, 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 ভাইয়া। তুমি অউ যাও, তুমি অউ যাও। আরে বাবা রে ভাই, ইখান বিয়া বাড়ি না মরা বাড়ি? তুমি অইলা আমার দুশমন। আগামী কাইল বিয়া, তাইলে সুখী তো অইতো, ইতার ডান্স অইবো, ফুর্তি অইবো। আমরা দুই ভাই অখন গান গাইমু। ও ব্যাপার, বুঝছো নি? ব্যাপার। এর লাগি তুমি গান গাইতায় নি, তুমি নু দামান। আরে বাবা, মাইজি, ফুর্তি তো মাইনষে একদিন করে না নি? আমরা তো ইখানো সব ফুরিবা। তাইলে গান একটা জুশে গাইতাম পারি না নি? মানে রাস্তার মুখ যা শাহ আলমরে কইছি 12টা মুরগি দিব, ওগুন লইয়া বিকালে মানুষটা তুমি লইয়া আও। আইলা রে নয়া দামান আসমানেরি তেরা, বিছানা বিছাইয়া দিলা ধান চাইলর নেরা, দামান বউ, দামান বউ, দামান বউ, দামান। আমি গান গাই একটা হুন। আচ্ছা, হোক। গাও, বড় ভাই, গাও। মনাই মিয়ার হইব রে বিয়া, আনন্দে সবাই নাচবো। আরে, আনন্দে সবাই নাচবো। মতই মিয়া হইছে পাগল, মনাই মিয়ার আনন্দ দেখিয়া। হেই, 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 ভাইসাব। হেই। বন্ধ করো বা, কাম আছে, বকি, তাই চালাই যা বা, কাম আছে, তুই যা গিয়া নানি শাহ আলমর দোকান থাকি 13টা মুরগি লইয়া আইয়ে, তুই বুঝছস নি? রান্দা লাগবো, বাড়ির বউরে কইছস, তুই কই সাত দিতা, বাদে কইবে তোর প্রেশার উঠি গেছে। আল্লাহ মাবুদ, কইছে আইবা তা। ন মলবা কুরমা, বুঝছো নি? বিরিয়ানি, কাচ্চি বিরিয়ানি সবতা লাগবো। ওই যে ভাইসাব, হুনো, তুমার যুন ফ্রেন্ড বন্ধু যুন কুনুগুরে কওয়ার, তাইলে কই দিও, কাইলকু যাইবো কিনে বিয়াত আমরার লগে অইয়া। আমার আপন উপন বলতে কেউ নাই রে বউ। ওই এগুই আছে আপন বলতে পপি, পপি আইবো, বুঝছো নি বা? তুমি বেশরম বন্ধ করো, পপি বিয়ার মাত টাইট করিয়া এর বাদে যাইবো, বুঝছো নি? হুরু ভাইর, হুরু ভাইর, হুরু ভাইর, অখন বন্ধ করো, অখন কাম কিতা করা লাগে, বউত কামে কাম ধরে একটা বাবা। হুনা দে বাবা। কেনে? মনাই তোর তুমি আর একটা। ওটা কিতা গো? জানি মায়া, দেখ মায়া, মায়া, মায়া। এরে হুনো, ইগুতারে উসলাইও না, যেখান করবার ওখান করো। আচ্ছা, ইটা বাদ দেও, বাবার লগে সাথ দেও, বাক্কা কাম আছে। গুয়া টুয়া ফারাত যাত মাইনষে খালি বিচার দে, ইটা করত কিতার লাগি? গুয়াটা ধরবা, ধরবা, বুঝছো না? হ্যাঁ। সবটা কয়া যাইতো না। আচ্ছা, যা, আয় বাবার লগে আয়, তুই কাম করতে। জানু বেগম, তুমি ওটা লাকড়ি উকড়ি দিও করো, আর তুমি এখান কাম করো রে বা, তুমি আর বাড়াইও না, ই বাউলামি কাম করিও না, গরো বউ, বুঝছো নি? গোসল উসল করিয়া কত বলে উত্তর দে না। ওই বেমন, ওই, ঠিক আছে। আমার লগে আবার কাম করতে আমি দিতাম, সবজির দোকানো যাইতাম। ওই। খরচ পাতি না লাগবে, লিস্ট খান দে বা করি, লিস্ট বা করি দে। আইরাম, আইরাম। তুমি যাও। শরম করে গিয়া রে, কমাইছে কিতা কইতা? আচ্ছা, কিতা কইতো কইলা? বাবা আমারে কইছিলা শেরওয়ানি টেরওয়ানি ওটা আনতাম। এ মনাই। হ্যাঁ? 500 টেকা তাহলে বাইরে দি। আচ্ছা, দিমুনে, চুল ফালাইলে ফালাইবে রে, যাও। ও, দিস। আচ্ছা, যাও। যা দিব নে। বাবা আমারে কইছিলা শেরওয়ানি টেরওয়ানি ওটা আনতাম। অখন তুলনায় উঠিয়া কর, তুমি জানো খামনায় খরচ করবা, আমিও খামনায় খরচ করবা। আমি যদি শেরওয়ানি টেরওয়ানি লাগাই, তাইলে তো তাইরও তো কাপড় পরিতে অইবো, বুঝছো নি? তুমি যেন চাইলায় ঘরুয়া পরিবেশে বিয়া করতায়, তাইলে শেরওয়ানির দরকারটা কিতা? ওতে দিলা জুলা মারি দিব। ওলাও বালা, হ্যাঁ? ওলাও বালা রে বাবা। যাও, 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 করে, আচ্ছা, করে আচ্ছা, আচ্ছা। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। কালকে আমার বিয়া অইবো, রাতকে বাসর যাইমু। এই যে তো অইবার অইবার। আজকে আইলে বিয়ার প্রস্তাব। এই লেইস ফিতা। গাইয়া কিতা করো? সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে। আল্লার দোয়াই বন্ধ করো, কে হুনবো আর কুনখান অইবো। ও পপি, আস্তা দুনিয়ার মানষে জানে আমি রমজান আলী ঘটক, কিন্তু বেশ যে পাল্টাইছি, কেনে পাল্টাইছি, ইখান তো কেউ জানে না তুমি ছাড়া। ও, ইখান তো আমি বুঝরাম, বেশ যে পাল্টাইছো আমারে বিয়া করবার লাগি, আর সাত আটখান আমার বিয়ার মাত ফিরাইয়া দিছো তুমিও তো। এর লাগি তো আমি কই, সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে। আচ্ছা, আচ্ছা, আমি বুঝছি তুমি যে আমার লাগি পাগল অইছো। অখন কও চাইন, ঘাটফারো লুকাইয়া তুমি কিতা করো? দেখো পপি, আমি কিন্তু জোয়ান মানুষ, বিয়া শাদি এখনো হিলা করছি না। হিলা বিয়া শাদি করছো না? তে কিলা বিয়া শাদি করছো? অখান তো একবার কও আমি হুনি। রায়বারি করতে গিয়া বিপদো পড়িয়া এক বেটি বিয়া করছিলাম, 2 মাস রাখিয়া বাদে ই বেটি ছাড়ি দিছি। আমার কিন্তু পার্মানেন্ট কুনু বউ নাই। কিতা আবুল তাবুল মাত মাতরায় ইতা, আমি কুনতা বুঝরাম না। ঘটনা অইলো, এক বিয়া ঠিক করছি, এখন বিয়ার দিন কইন্যা বেটিয়ে কবুল কইতো পারে না, কবুল কয় না, কয় না, বাদে হুনলাম যে ই কইন্যা বেটি খাল। এখন দামান্দে রাগ করি বিয়াতনে গেছেগি। অখন তারা কিতা করছে, জোর করি আমারে গছাইছে। অখন আমি গছলাম, গছার পরে 2 মাস সংসার করছি, এর বাদে তাইতে গেছেগি। মাত্র 2 মাস? ও, মাত্র 2 মাস। অউ কাহিনী? অউ কাহিনী। তে আর যাও, তুমারে গছলাম। আচ্ছা, তে আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, অখান কইয়া শেষ নি? অখানর লাগি নি ঘাটফারো লুকালুকি? দূরো, তুমি বুঝছো না। আইজকে যাইরাম মনাইর বিয়াত, বুঝছো নি? কইতে অউ ফাঁকেদি আমার সোনাইর লগে একটু বুল্লুক দিয়া যায়, বুঝছো নি? আল্লাহ, অখন জান পরান অকলতা ঠান্ডা অইছে তো। ঠান্ডা অইছে, তে যাইগি? যাওগি। যাইগি। আচ্ছা। সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে। খানি খারাপ অইছে না বা? গহনা জোড়া আইবো না কিতা? জোড়া টোড়া লাগাইয়া। ওই যে মাতিস না, মাতিস না, তখন তো কটা বাজে রে? টাইম কটা বাজে? টাইম দিয়া কিতা করতায় বা? তখন তো আসর আজান করি দিব। হ্যাঁ, বেশি সময় নাই। ও বেটা, আইও বেটা, আইও, আইও, যাইগি। দুই দিনে তো আমরা বাড়ি কানো পৌঁছি যাই। আর একটা লাগবো সামনে দিয়ে খাইবায় পারবিও। তুমিও খাইবার। এ আর মাতিস না যেন তোর বিয়া। তোর বিয়া ই কি যেহেতু 7 অইছে না, 27 অইতো নায়। ও, তুই মাতিস না, বন্ধ করো, বন্ধ করো। ও মনাই। খাইবায় পারবে, বুঝছো নি? তুই রেডি থাক, বিয়া আর অখান অইবো, বিয়া বাদে। ও তো আলহামদুলিল্লাহ। তারা আইছে। ও দেখো, তারা আমরা কিতার লাগি ডাকরায় তুমি তাইন? আমরা কত মজা করি থাকলাম, আমরা নিয়ে খানো ডাকে আনতাম। আচ্ছা, বুঝছো বেটা, মজা করতে ঠিক আছে। তারা আইও বেটা, আমরা যাইগি। যাই হোক, আব্বা। ও, আচ্ছা, তো যাও, তুমি তাইন আইছো, খাইছো, আলু দি মাছ দি আমরাও খাইছি। তোমার তান বাড়ি আমরাও যাইমু নে, গিয়া খাইমু নে, আইয়া খাওনি, আমরা যাই গাই। আফজল, আফানো যাইতাম গি অইবো? খানো যাইতা গিয়া? আফানো যাইতে গি অইবো? দেখো, তারা দেখো, তারা কিতা মাতা হনিয়া। বিয়া খাইছো না, যাইতা গি না নি, তুমি যাও, আমরা বিদায় দিলাইছি না নি। লও ঠেলা, আমি উডর উডর আইছলাম। বন্ধ করো রে বাবা, বুঝতা বেটা, ইখান বুঝো না কেনে, বৌমা লইয়া বাড়ি যাইতাম, ঢং করাইনি। ও সোনা রে, আমার আফানিরে তুমি তাহলে যাইতা গি কেনে? তোমারে যেন কামড় দিছিলাম মনে আছে নি? আমার ফাউনির লগে লাগতা এখন নিতা না নি? আফজল, আমার বাড়ি চা, আমার বাড়ি চা। আফানি মাঝে মাঝে তোর কাছে আইমু। আর অখন থাকি আব্বাই তারা বাড়িত থাকমু। মাঝে মাঝে আইমু ভাই। তুলনা, তোমারে আমি প্রথমউ কইছলাম যে বিয়ার দিন তোমার ভাইয়ে কুনু কাবজাব করে না জানো, তোমার ভাইরে তুমি বালা ঠিকে বুঝাও। কাবজাব নায় গো, কাবজাব নায়, তো বুঝে না, তো ছোট। আফজল, তোমার বইন আগে তোমার বাড়িত আছলা রে ভাই, অখন তাইন আমার বউ অইগেছে, তাইন আমার বাড়িত থাকতে অইবো। তো বউ অইলে তো কিতা অইছে? তোমার বাড়িত থাকতা কেনে? আমার বইন আমার বাড়িত থাকবা তাইন। আমি আমার বইনর একমাত্র ভাই। বাবা, কিতা করতাম বা? এই, বাবারে দিয়া কিতা করতা, হ্যাঁ? কইছলাম নি বা? বুলে, ই পাগল ছাগলর দলরে আইন্নো না ঘরো। আইনছো নে বুঝো ঠেলা। এই, তুই মুখ বন্ধ কর। ও বাবা, অততা বুঝি না রে। ওয়াক করতে করতে অখন মাথার উপরে উঠি গেছে রে। অখন আমি আমার বৌমারে লইয়া বাড়িত যাইতাম, ইতা কিতা হালত লাগাইছো? জি না, অইতো না, আপনারা যাউক্কা গিয়া। আফজল, কিতা করলি ইতা তুই? আরে একটা কথা না, একবারে চুপ, চুপ। আব্বা, তার কথা কিচ্ছু মনো করবা না। আপনারা আটউক্কা, আমি আপনারার লগেউ যাইমু। ওই আটো গো মাই, ইতা দুই একদিন কান্দি কুটি ঠিক অই যিবো, বুঝছো নি? অত মায়ার বইন তো। আও, আও, আইও, আইও। চন্দ্র তুই, সূর্য তুই, চোখে তুই আলো আমার, তুই ছাড়া দুনিয়ায় আন্ধার। ও, তুই ছাড়া দুনিয়ায় আন্ধার। চন্দ্র তুই, সূর্য তুই, সুখে তুই আলো আমার, তুই ছাড়া দুনিয়ায় আন্ধার। হুনো না, ইটা কিতা লাগাইছো তুমি? হুনো না, হুনো না, তারে ছাড়ি আমি যাইতে পারতাম না, তারে ছাড়ি আমি যাইতে পারতাম না, আমি তোরে ছাড়ি যাইতে পারতাম না, যাইতে পারতাম না রে ভাই। কিতা আলত লাগাইলা বেটি? আব্বা। হুনো না, হুনো একটা কথা, তুমি জানো তুমার ভাইরে ছাড়ি যাইতে পারতায় নায়, আমিও অখন তুমারে আমার ঘরো তুলতে পারতাম নায়। কিতা কইরা ইতা? কেনে? আমি তো তুমার গেছে যৌতুক চাইছি না, কাঠমাল কুনু কিছু চাইছি না। আমি প্রথম খালি তুমারে চাইছি, অখন আমি আর তুমারে আমার ঘরো নেওয়া সম্ভব নায়। কিতা দরকার তুমার? তুমি তো কইছো কিচ্ছু তুমার দরকার নাই। যৌতুকর মাত কই থাকি আর অখন আব্বা? যৌতুকর মাত কই থাকি আর? মনাই, বিয়া শাদি হকলতার কাম শেষ, অখন তুই যৌতুক কিতা চাস রে? আব্বা, আমি যৌতুক চাইরাম না আব্বা, আমি আমার তুলনার লগে আরোকটা মানুষ চাইরাম। ও, হুনো চাইন, আরোকটা মানুষ কারে চাস রে? আমি আফজলরে চাইরাম আব্বা। হ্যাঁ? তুমারে তো আমি হেতুকু কইছি আব্বা, যে তারার ফ্যামিলিটা অসহায়, তারার মা নাই, বাপ নাই, এই তুলনায় আফজলরে ছাড়িয়া আমার বাড়ি যাইতে পারতো না, আফজলও তুলনারে ছাড়া থাকতে পারতো না। অতএব আমি যেহেতু তার বইন তুলনারে বিয়া করছি, তাইলে আমার আফজলরেও লইয়া আমার বাড়িত যাইমু। আমি তারা দুইজনরে আমার বাড়িত নিমু। হাছা কইরায় নি তুমি? আমি হাছা কইরাম তুলনা। আমার ভাইরে আমি লইয়া যাইমু লগে করি। তুমার ভাইরে লইয়া তুমি আমার বাড়িত যাইবায়। আফজল, আমি আর